나의 바쁜 하루가 시작돼요. 우선 게으른 집사가 집안을 치웠나? 이거 안 치웠네. 이거 치워. 집사가 일 잘하는지 지켜봐야 해요. 그렇게 하면 안 돼. 집사가 일 끝나면 심심하지 않게 놀아줘야 해요. 집사 재미있냐? 집사 운동 시킨 다음에 먹는 간식은 꿀맛이에요. 간식을 먹은 다음 택배가 잘 오는지 지켜봐야 해요. 내 간식 언제 와? 오전에 너무 많은 일을 했나 봐요. 좀 쉬어야겠어요. 너무 피곤해요. 오전은 그만 일해야겠어요. 나중에 봐요.